అదే ఆర్టీవీ యాప్ వార్తల్ని క్షణాల్లో చదివే అవకాశం ఉంటుంది. ఒక న్యూస్ పేపర్, ఒక టెలివిజన్ ఛానల్ మీ చేతుల్లో ఎప్పుడూ ఉంటాయి. వెల్కమ్ టు ఆర్టీవీ. ప్రస్తుతం హైదరాబాద్ శివార్లో గండిపేటలో ఒక కాలనీలో 5వ అంతస్తులోకి దూసుకువచ్చిన బుల్లెట్ అని చెప్పొచ్చు. నిన్న పొద్దున్న సమయంలో ఇంట్లో ఎవరూ లేని సమయంలో ఇంట్లో అందరూ కూడా నివాసం ఉంటున్న వాళ్ళు బయటికి వెళ్ళగా ఇంటికి వచ్చి చూసేసరికి ఏదైతే ఇప్పుడు మనకు అపార్ట్మెంట్ కనిపిస్తుందో ఆ అపార్ట్మెంట్లో 5వ అంతస్తులో సడన్గా అక్కడ మనకు కనిపిస్తున్న ఏదైతే మిర్రర్ ఉందో, కిటికీ మిర్రర్, దాంట్లోపల నుంచి ఒక బుల్లెట్ అనేది వాళ్ళ మంచం పక్కన ఒకటి దొరకడం జరిగింది. అయితే అసలు ఎక్కడ ఇది ఏంటి అంటే అరక్ అడ్వత ఏదైతే ఈ అపార్ట్మెంట్ ఉందో ఈ అపార్ట్మెంట్లో ఒక సంవత్సరం నుంచి కూడా నివాసం ఉంటున్నారు. అయితే వాళ్ళు నిన్న పొద్దున్న పని మీద బయటికి వెళ్ళి వచ్చేసరికి కూడా ఇంట్లోకి కిటికీలో నుంచి దూసుకోవచ్చిన ఒక బుల్లెట్ని చూసి అవాక్కయ్యారని చెప్పాలి. మరి అది ఎక్కడి నుంచి వచ్చింది ఏంటి అనేది కూడా ఇక్కడ ఈ కాలనీ ప్రెసిడెంట్ ఎవరైతే ఉన్నారో ఒకసారి ఆయనతో మాట్లాడి పూర్తి వివరాలు ఒకసారి కనుక్కునే ప్రయత్నం చేద్దాం. సార్ నమస్తే అండి. సార్ ఇక్కడ చూసుకుంటే ఆ బుల్లెట్ అయితే ఇంట్లోకి వచ్చింది, దూసుకొచ్చింది కిటికీ లోపల నుంచి. మరి ఎప్పుడైనా ఇది జరిగిందా లేకపోతే అసలు ఏంటిది? ఇంతవరకు ఎప్పుడు జరగలేదు మేడం ఇట్లా. అయితే ఇదే ఫస్ట్ టైం మేము చూసింది కూడా. ఎందుకంటే నేను కూడా 9 సంవత్సరాల నుంచి ఇక్కడ ఉన్నాను. ఇంతవరకు జరగలేదు. అయితే ఈ బిల్డింగ్ కట్టి కూడా 1.5 year అయిపోయింది. అది నిన్న మార్నింగ్ 8:15 ఆ ప్రాంతంలో జరిగింది. అయితే ఆ టైంలో అక్కడ మిలిటరీ వాళ్ళది కూడా కొద్దిగా ఫైరింగ్ రేంజ్ నిన్న ట్రైనింగ్ నడుస్తున్నట్టుంది. అంటే ఇక్కడ ఒక ఫైరింగ్ అకాడమీ ఉందండి చుట్టుపక్కల? ఉన్నది, మిలిటరీ వాళ్ళది ఉంది. అక్కడ TSP అదే మన తెలంగాణ పోలీస్ వాళ్ళది కూడా ఉన్నది. అయితే మనకు తెలియదు అది అంటే వాళ్ళు మిలిటరీదా పోలీస్దా ఇంకా సమ్ అదర్ పర్సన్స్ అనేది. ఇమీడియట్గా మేము యాజ్ ఎ ప్రెసిడెంట్గా నాకు కూడా ఇన్ఫార్మ్ చేస్తే నేను కూడా వచ్చి ఇమీడియట్గా పోలీస్కి ఇన్ఫార్మ్ చేశాము. వాళ్ళు వచ్చి మొత్తం క్లూస్ అన్ని తీసుకొని పోయారు. బుల్లెట్ హెడ్ కూడా దొరికింది. అవన్నీ తీసుకొని వెళ్ళారు. వాళ్ళు దే ఆర్ ఇన్వెస్టిగేటింగ్. అంటే ఆ సమయంలో ఇంట్లో ఎవరు లేరనేది తెలుస్తుంది. అంటే వాళ్ళిద్దరు ఆ ఇంట్లో ఇద్దరు రెంట్కుంటారు. ఒక అబ్బాయి వాళ్ళు వాకింగ్ చేస్తున్నారు, వాళ్ళ వైఫ్ ఇంట్లో వంటింట్లో ఉన్నట్లున్నది సంథింగ్. అది కాకపోతే చాలా హైట్లో పోయి అది క్రాస్లో వచ్చింది కాబట్టి అది ఎవరికి ఇంజూరీ కాలేదు. దట్ ఈస్ గ్రేట్ థింగ్ అనమాట. అది బుల్లెట్ ఇంట్లోకి రాగానే ఆ సౌండ్స్ విని వాళ్ళు వచ్చారంటారా? టప్ అని సౌండ్ వచ్చిందంట. ఎందుకంటే మాకు వాళ్ళు చెప్పడం అనమాట. అది సౌండ్ వచ్చింది, అది బ్రేక్ అయింది. కాకపోతే ఆ బ్రేక్ అనేది సన్నగా అయింది, అది ఒక క్రాస్లో వచ్చి కింద పడిపోయింది. అంటే ఇప్పుడు మీరు ఎన్నేళ్ళ నుంచి ఇక్కడ ఉంటున్నారండి? నేను 9 years అయిపోయింది. 9 years లో అయిపోయింది ఇలాంటివి కాలేదు. ఇది ఫస్ట్ టైం మాకు. అది మరి దేని వల్ల జరిగింది ఏంటనేది మనం కనుక్కునే ప్రయత్నం చేశారు. అదే అంటే ఎక్స్పెక్టింగ్ మేము మాకు తెలిసిన కొందరు వాళ్ళు వీళ్ళు కొంచెం ఇట్లా మా దగ్గర కల్నల్ గారు కూడా ఉన్నారు, ఆర్మీ కల్నల్ కదా, అది కూడా ఉన్నారు. ఇవన్నీ అట్లా చాలా ప్రికాషనరీ ఉంటాయి వాళ్ళవి కూడా. ఏదన్నా అంటే వాళ్ళది అయితే కూడా తెలియదు అనమాట. అట్లా ఏదన్నా ఇట్లా ఏదన్నా మిస్ ఫైర్ అట్లాంటివి ఏమన్నా అంతే కానీ వాంటెడ్లీ అట్లాంటివి అయితే కావు అని చెప్పారు. అదే పోలీస్ కొద్దిగా వాళ్ళకి సస్పెక్ట్ అయిందే ఇమీడియట్గా మాకు అందుకే కాల్ చేశారు, ఏంటి బుల్లెట్ వచ్చినాయి ఏంది అనేది దాని గురించి. మేము కూడా ఫస్ట్ టైం వీఆర్ ఫేసింగ్ ఇవన్నీ. ఇమీడియట్గా మేము ఇన్ఫార్మ్ టు పోలీస్ అండ్ ఇట్లాంటి చర్యలు ఇంకొకసారి ఇది కాకుండా కొద్దిగా కేర్ తీసుకోమని చెప్పాము. అదే వాళ్ళు ఇన్వెస్టిగేట్ చేస్తూ ఉన్నారు. ఇంకా మాకు కూడా ఫర్దర్ ఏమి ఇంటిమేషన్ అయితే తెలియదు. అంటే నిన్న పొద్దున జరిగింది కాబట్టి ఇప్పుడు వరకు ఏమన్నా మీరు పోలీసులను మళ్ళీ అడిగే ప్రయత్నం కానీ ఏమన్నా చేశారా? ఇప్పుడు నిన్న పోయొచ్చాము ఈవినింగ్. అది దే ఆర్ ఇన్వెస్టిగేటింగ్. ఎందుకంటే వాళ్ళు అది మిలిటరీలా వాళ్ళదా అనేది వాళ్ళు ఇన్వెస్టిగేటింగ్. ఐ థింక్ ఇట్ విల్ టేక్ టైం అనమాట. అంటే ఈ అపార్ట్మెంట్స్ కి కొంచెం దూరంలోనే రాజ్ బహదూర్ వెంకట సామిరెడ్డి అకాడమీ ఒకటి ఉండడం వల్ల 2 kilometers రేంజ్లో 1 to 2 kilometers మధ్య ఇది మిలిటరీ ఫైరింగ్ జోన్. కానీ 1 kilometer to 2 kilometers మధ్యలో మిలిటరీ ఫైరింగ్ జోన్ అండ్ ఏపీ పోలీస్ అకాడమీ జోన్స్ ఉన్నాయి అప్రాక్సిమేట్లీ. అంటే రోజు కూడా అది ప్రాక్టీస్ అనేది జరుగుతూ ఉంటుంది కదా? రోజు ఉండదు, డైలీ ఉండదు. అది ఎప్పుడో మంత్లీ సమ్ డేస్ ఎప్పుడో ఉంటాయి వాళ్ళవి. కానీ ఎప్పుడు మాకు ఇట్లాంటి ఇన్సిడెంట్ రాలేదు. అంటే ఎప్పుడైనా మీరు ఆ ఫైరింగ్ సౌండ్స్ కానీ అవి ఏమైనా విన్నారా? మేము ఆ పోలీస్ అకాడమీ వాళ్ళే కానీ మిలిటరీ వాళ్ళే కానీ సౌండ్స్ వింటూ ఉంటాం అప్పుడప్పుడు. సో అందుకని అక్కడ నుంచి వచ్చింది బుల్లెట్ అని అనుకుంటున్నాం. అంతే కానీ అనుకుంటే బట్ నాట్ కన్ఫర్మ్. మాకు తెలియదు అది ఎట్లా ఉంటుంది విషయం అనేది. మొత్తానికి అయితే అక్కడ నుంచి వచ్చింది అనుకుంటున్నారు అందరు, అదే అనుకుంటున్నారు. నిన్న జరిగిన టైంలో కూడా ఫైరింగ్ అది జరుగుతూ ఉండే అట్లా అన్నట్టు. మేబీ ఉండొచ్చు అనేది పోలీసులో వచ్చి అన్నారు ఆ మాట. అట్లా అన్నట్టు వాళ్ళు పోలీస్ క్లూస్ టీం వచ్చారు కదా, వాళ్ళు వచ్చి అన్నారు అట్లా అంటారు. అది మొత్తానికి అయితే అది అనుకుంటున్నారు. ఇప్పుడు పోలీసులు అయితే దర్యాప్తు చేస్తూ ఉన్నారు. మేము కూడా వాళ్ళ కోరిక దానికోసమే చూస్తూ ఉన్నాం. అది దానికోసం.
ఇక్కడ దగ్గరలోనే రాజ్ బహదూర్ వెంకటస్వామిరెడ్డి ఒక అకాడమీ ఉంది. మరి ఆ సమయంలోనే అక్కడ గన్ ఫైర్ ఏదైతే ఉందో అంటే ప్రాక్టీస్ చేస్తున్న క్రమంలో అది అదుపు తప్పి ఇటు వచ్చిందని చెప్పి ఇక్కడ వాళ్ళందరూ కూడా అనుకుంటున్నారు. ఏదైనప్పటికీ అది ఎందుకు వచ్చింది ఏంటి అనేది కూడా పోలీసులు కేసు నమోదు చేసుకొని దర్యాప్తు చేపడుతున్నారు. మరి ఎక్కడి నుంచి వచ్చింది ఏంటి అనేది కూడా పూర్తి వివరాలు తెలియాల్సి ఉన్నాయి. కెమెరామ్యాన్ వేణుతో రిపోర్టర్ దేవిక, హైదరాబాద్. మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి. లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో చేయండి. అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.